아미산 자가대 호일에 만해도 이따라 걸 바나해 소리라. 아미니시나 이도 베네피시리 칸 아미 고볼에 몬 다가도 보이사도 발게 졸라이기나 기니가 호이기나 아미칸 거두 코톰 호우 파리기나 보이보 파리보 이도 라가 라스타 보나이기나 아미칸 속 마누 자일에 발호보 모일라가 남도 호일에 세잉암 하우킵 아미 보하도 호일에 메지프마 타운 워드 90 에세 체푸르 콜로니 아미 거먼 브라 거울 바나볼에 파이세 프라단 만트리 아와스 조요나 urban pra pai gina ase ami ghor du khatam hoi gina ase mistri kam kure hajira kamai gina maiki bacha pali ase kam kura to hoile mane 25 years nisina hoi ase ami kam kura to bacha tinta ase aro maiki duita mota ekta ase aro ami mistri kam kura to hoile ras bi kure kat bi kure ami mejif mataun de inika kam kure gina maiki bacha pali ase iman sal do ami কাঁচা ঘরে বই থাকিছে এতিয়াতো হইলে মানে গভর্নমেন্ট মদত পৰা আমি পাকা ঘরে বহি কিনা এতিয়াতো মন বি খুশি হৈ আছে কাঁচা ঘরে বহা তেমতেতো হইলে মানে দুখটো বেছি আছে বেড়াখান বি সব ছেন্দা ছেন্দা আছে ইটোখান বি বেছি দুখ আছে আৰু ঘৰ লিপাই থাকিব মাটি আনিব এনেকা থাকি কিনা এতিয়াতো হইলে মানে আমি আমি কাৰণে হইলে এনেকা বনাওঁতো হইলে বেছি খুশি হৈ গৈছে আমি এইটো ঘৰ বনাওঁতো হইলে মানুহ নিচিনা পইচা ইমান ইমান দি কিনা মানুহকে বনাবলৈ দিয়া বি নহয় আমি নিজেও আস্তে আস্তে ঘূৰি কিনা এইটো পইচাটো চলাই কিনা আমি ঘৰটো ইমান তাক পঞ্চি আছে দে এতিয়া আমি ঘৰ বি খতম হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগতে বি আমি খুচি পা জনাই আছে আৰু প্ৰধানমন্ত্ৰীৰ লগতে বি খুচি পা জনাই দি আছে